예 날이 더우면 빠져요 털이 자동적으로 날이 추우면 또 털이 막 나고 아 그래요 내가 고양이를 많이 키워봤는데 아 잠봐 그거 안해도 털이 알아서 뽀송뽀송하게 난다니까 저절로 예 여름에는 이제 알아서 털이 빠져빠지고 조금씩 고양이를 운동 시켜줘야 되는데 그래야 돼요 이게 아 좀 운동 좀 시켜줘야지 안 그러면 이게 막 비만에 걸려갖고 막 예 막 글더라고 이게 고양이는 귀엽다 간만에 귀여운 고양이 없고 쁘고 아 아 아 아 아 아 아